އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ މި ޕްރެސް ބްރީފިންއަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑަކީ ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް ޙަސަން ޝިފާއު، ހެޑް އޮފް މޭޖަރ ކްރައިމް އިންވެސްޓިގޭޝަންސް. އަޅުގަނޑާއެކު މި ޕްރެސް ބްރީފިންގަ ދެން މި ބައިވެރިވަނީ އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޙައްމަދު ސާމިޙު، ހެޑް އޮފް ހޯމިސައިޑް އިންވެސްޓިގޭޝަން ޔުނިޓް. މިއަދުގެ މި ޕްރެސް ބްރީފިންއަކީ ރޭގެ ވަގުތެއްގަ ބުރެވިމަގުގަ ހުންނަ ހެންވޭރު ޝީރީން ވިލާ ގޭގެ ނުވަވަނަ ފަންގިފިލާގެ އެޕާޓްމަންޓެއްގެ ތެރޭގަ ޏަވިޔަނި ފުވައްމުލައް މާލެގަން ކުރި ޝިޔާއު މުޙައްމަދު ސައީދު ވަރަށް ލާއިންސާނީ އިހާނެތި ގޮތަކަށް މަރާލާފަ އޮއްވާ ފެނިފައިވާ މައްސަލަޔާ ގުޅޭ ޕްރެސް ބްރީފިންއެއް. މި މައްސަލައިގެ މައުލޫމާތު ފުލުހުންނަށް ރިޕޯޓްކޮށްފައިވަނީ ރޭގެ 23 ގަޑި 28 އެހަކަށްހާއިރު އާންމު ފަރާތަކުން ޕޮލިސް ކޮމާންޑް ސެންޓަރަށް ފޯނުން ގުޅާ. ފުލުހުންނަށް މައުލޫމާތު ލިބުމާއެކު ފުލުހުންގެ ބީޓެއް ހާދިސާ ހިނގައިގެން އުޅޭ ސަރަހައްދަށް ގޮސް އެ އެޕާޓްމަންޓް ބަލާ، މައުލޫމާތު ސާފުކުރުމަށްފަހު، ސީން ޕްރޮޓެކްޓް ކުރުމަށްފަހު، އަދި އެ މައްސަލައިގެ ތަހުގީގުގެ މަސައްކަތްތައް އެހާ ހިސާބުން ފެށިގެން ކުރިއަށް ގެންގޮސްފަ. ސީންގެ ތެރެއިން މައްސަލައިގަ ތުހުމަތު ކުރެވިގެން 22 އަހަރުގެ ފިރިހެނެއް ހައްޔަރު ކުރެވިފައިވާކަން އަޅުން ފާހަގަކޮށްލަން. އެގޮތުން ހައްޔަރު ކުރެވިފައިވަނީ ފާފް ނިލަންދޫ ފިނިފެންމާގެ އަލީ ސާހިލް. މައްސަލައިގެ އަނިޔާ ލިބުނު ފަރާތަށް ވަރަށް އިހާނެތި އަނިޔާތަކެއް ދީފައިވާއިރު، އެ އަނިޔާތަކާ ގުޅޭ ތަފްސީލުތައް ހާމަކުރަން އަޅުން މިވަގުތުގަ ގަސްތެއް ނުކުރަން. ސަބަބަކީ، އެކަމަކީ ނިޔާވި ފަރާތުގެ އާއިލާޔަށް ވަރަށް ފުން އަސަރުތަކެއް ކުރާނެ ކަމަކަށް ވެފަ، އަދި އާއިލާގެ ފަރާތުން އަޅުމެންނަށް އެ ރިކުއެސްޓް އެގޮތަށް ކޮށްފަ އޮތީމަ އަޅުން ހަމަ މިވަގުތުގަ އެކަން އާއިލާގެ އެ އެދުމަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަޅުން ގަސްތެއް ނުވެ ކުރަން އެ މި ލިބިފައިވާ އަނިޔާތަކުގެ ތަފްސީލުތައް މިވަގުތު ހާމަކުރާކަށް. މައްސަލައިގަ ސީނުން ހަމަލާ ދިނުމަށް ނޫނީ އެ ހަމަލާގަ ބޭނުންކުރި ކަމަށް ބެލެވޭ ހަތިޔާރުތަކެއް އަޅުމެން ތަހުގީގަށް ވާނީ ހޯދިފަ. އަދި އިތުރަށް ހެކި ގަރީނާ ހޯދުމަށްޓަކާ މިވަގުތުވެސް ސީން ޕްރޮސެސްކޮށް، ހެކި ގަރީނާ ހޯދުމުގެ މަސައްކަތްތައް މިވަގުތުވެސް ކުރިއަށް ދާކަން އަޅުން ފާހަގަކޮށްލަން. މައްސަލައިގަ ތުހުމަތު ކުރެވޭ ފަރާތުން މިއަދު ފަނޑިޔާރެއްގެ ކުރިމައްޗަށް ހާޒިރުކޮށް، މައްސަލައިގެ އަޑުއެހުމުގަ ވަނީ ޝަރީއަތް ނިމެންދެން ބަންދުގަ ބެހެއްޓުމަށް، ތުހުމަތު ކުރެވޭ ފަރާތް ބަންދުގަ ބެހެއްޓުމަށް އަޅުމެންނަށް އަމުރު ދީފަ. އަޅުން މި މައްސަލަޔާ ގުޅޭގޮތުން އިތުރަށް ކުރިއަށް ދިޔުމުގެ ކުރީގަ، މި މައްސަލަޔާ ގުޅޭގޮތުން ވަރަށް ގިނަ ގޮތްގޮތަށް މީޑިއާގެ އެކިއެކި ފަރާތްތަކުން އެކިއެކި މައުލޫމާތުތައް ކަވަރު ކޮށްފަ ވާއިރު، ބައެއް މައުލޫމާތުތަކަކީ ކަމުގެ އެންމެ ހަގީގީ މައުލޫމާތުތައް ނޫންކަން ފާހަގަކޮށްލަން. އެގޮތުން ބައެއް މީޑިއާތަކުން ފާހަގަކޮށްފަ ހުރި ބައެއް މައުލޫމާތުތަކުގެ ތެރޭގަ ދެމަފިރިއެއްގެ ދެމެދުގަ ހިނގާދިޔަ ހަމަނުޖެހުމެއްގެ ތެރޭގަ ދެވިފަވާ ހަމަލާއެއްކަން ދޭހަވާ ގޮތަށް ވެސް ބައެއް ލިޔުންތައް މިބުނާހެން ހުރި. އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މީ އެއްވެސް ހާލެއްގަ މި މައްސަލައިގަ ނިޔާވި ފަރާތާ އަދި ތުހުމަތު ކުރެވޭ ފަރާތާ މި ދެ ފަރާތަކީ މި ދެމަފިރިންނެއް ނޫންކަން އަޅުން ހަމަ ކޮންފާމް ކޮށްލަދޭން ބޭނުން. ދެން މި ވަގުތަކީ މި މައްސަލައިގެ ވަރަށް އާލީ ސްޓޭޖެއްގަ އަޅުމެން ހަމަ މައްސަލައިގެ ވަރަށް ކުރީކޮޅު ކަމަށް ވެފަ، މައްސަލައިގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިވަގުތުގަ ވެސް ކުރިއަށް ދާ ވަގުތެއް ކަމަށް ވާތީވެ، ފަހަރުގަ ތިބޭފުޅުން އެންމެ ބޭނުންވި ކަމަށް ވިޔަސް ވެސް ބައެއް ސުވާލުތައް އަޅުމެންނަށް ޖަވާބު ދިނުވަން އުޒުރުވެރިވުމަކީ އެ ހަމަ ވަރަށް ބޮޑަށް ވެދާނެ ކަމެއް. އެހެން ނަމަވެސް އަޅުން ހަމަ ތިބޭފުޅުންގެ ބައެއް ސުވާލުތައް ހުންނާނެ ކަމަށްޓަކާ އަދި އަޅުމެންނަށް މިވަގުތު ދެވެން ހުރި މައުލޫމާތެއް ވެއްޖެޔާމުން އެކަމަށް އެ ފުރުސަތު ދިނުމަށްޓަކާ ތިބޭފުޅުންގެ ސުވާލުތަކަށް ފުރުސަތު ހުޅުވާލާނަން. އެހެން ނަމަވެސް އަޅުމެން މިއަދުގެ މި ޕްރެސް ބްރީފިންގ ހަމައެކަނި މި ސުވާލުތަކަށް ހުޅުވާލާނީ ކޮންމެ ފަރާތަކަށް އެންމެ ސުވާލެއް. އާސިމާ މިހާރު. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ކިހިނެއް ކަމަށްތޯ މި ބެލެވެނީ؟ މި ހަމަލާ ދިނުމުގެ ބޭނުމަކީ ކޮބާތޯ؟ ކޮން މަގްސަދެއް ހާސިލް ކުރަންތޯ؟ ދެން މިހާތަނަށް ތިބޭފުޅުންނަށް ލިބުނު މައުލޫމާތަކަށް ބަލާއިރުގަ މީ ދުރާލާ ރާވައިގެން ދިން ހަމަލާއެއް ކަމަށް ބެލެވޭތޯ؟ މައްސަލައިގަ މިވަގުތުގަ، މައްސަލައިގަ އަނެއް ކޯޒް އޮފް ޑެތްއަކީ ކޮބައިކަން އަޅުމެންނަށް ދަންނަވާލަން އަޅުމެންނަށް ވެސް ދަތި. ދެން އަޅުމެން މިހާރު އޭރުގަ އަޅުންނަށް ފާހަގަކޮށް ނުލި އެއްކަމެއް އެ އަޅުމެން މިހާރު ވާނީ މި ހަށިގަނޑު ޕޯސްޓްމޯޓަމް ހެދުމަށް ނިންމާފަ. އެހެންވީމަ އެ މަސައްކަތްތަކަށް ފަހު އޭގެ ނަތީޖާއެއް ލިބުމާ އެކީގަ އަޅުމެންނަށް ކިހިނެއް ހިނގާދިޔަ، ކޮބާކަން އޭގެ އަސްލު ކޯޒްއަކީ، އަދި ކިހިނެއް ހިނގާދިޔަ ކަމެއްކަމުގެ އިތުރު ތަފްސީލުތައް، އަދި މިވަގުތަކީ މި ތަންކޮޅެއް އަވަސް ވަގުތެއް ކަންނޭނގެ އެ ސުވާލުތަކުގެ ޖަވާބު ހޯދަން. ފިރުޝަތު، ސަން. ތިބޭފުޅުން މިހާރު މި ލިބިފަ ހުރި މައުލޫމާތުތަކަށް ބަލާއިރުގަ، އިންވެސްޓިގޭޝަން މިހާރު ގޮސް ހުރި ހިސާބަށް ބަލާއިރުގަ، މި އަނިޔާ ލިބުނު ފަރާތާ، މި ތުހުމަތު ކުރެވޭ ފަރާތާ، މި ދެމީހުންގެ ދެމެދުގަ އޮތީ ކޮން ގުޅުމެއްތޯ، މިކަން މިހާރު މި އެއްވެސް ވަރަކަށް އެނގިފަ ވޭތޯ؟ އަޅުން ކުރިން ފާހަގަކޮށްލިން މީކީ ދެމަފިރިންނެއް ނޫން. ދެން ހުރި މައުލޫމާތުތައް އަޅުން އަދި މި އޭގެ ތަފްސީލުތަކަށް އަޅުން ހަމަ މިވަގުތުގަ ނުގޮސް، އެ މައްސަލައިގެ ހަމަ އަދި 24 ގަޑިއިރު ވެސް ނުވެ މިއުޅެނީ. ވަރަށް ކުރީކޮޅުގަ އަދި އަޅުމެން. އެހެންވީމަ ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް އަޅުމެން ވެސް ޔަގީން ކުރަން އަދި ބޭރަށް ދޫކޮށްލާއިރު ދެންމެ އަޅުން ފާހަގަ ކުރީ ތިބޭފުޅުން ކަވަރ ކުރުމުގެ ތެރޭގަ ވެސް އެބަހުއްޓޭ ބައެއް މައުލޫމާތުތައް އެއީ އެންމެ ރަނގަޅު ނޫން، އެންމެ ހަގީގަތާ އެއްގޮތް ނޫން މައުލޫމާތު. އަދި ވަކިން އަޅުމެން ތަހުގީގުތަކެއް ކުރިއަށް ދާއިރުގަ އަޅުން ބޭނުމެއް ނޫން އެއްވެސް ހާލެއްގައި ސީދާ ކޮންފާމްވާ، ޔަގީންވާ މައުލޫމާތެއް ނޫން ވެއްޖެޔާމު މިވަގުތުގަ ހާމަކުރާކަށް. އެ ސަބަބަށް އަޅުން ހަމަ މި އިތުރަށް އެ ސުވާލަށް ޖަވާބު ދޭން ކޮންމެސް ވަރަކަށް ދަތިވާ ކަމުގަ ދަންނަވަން. ސިމާހާ، ރާއްޖެ ޓީވީ. އަޅުގަނޑުގެ ސުވާލަކީ، މީގެ ކުރިން އަންހެންކުއްޖާގެ ފަރާތުން މި ގެވެށި އަނިޔާގެ އެއްވެސް މައްސަލައެއް ތިބޭފުޅުންނަށް ހުށަހަޅާފަވޭތޯ؟ އަޅުން މިވަގުތާ ހިސާބަށް އަޅުމެންނަށް އަދި އެނގިފައެއް ނެތް. މުޒައްޔަން. އާދެ، މުޒައްޔަން، ދައުރު ނޫސްގެ ފަރާތުން. ޝިފާއު ވިދާޅުވެއްޖެ އަންހެންކުއްޖާގެ ފަރާތުން އަނެއް އެއްވެސް ކަހަލަ މި މައްސަލަ ހުށަހެޅިފަ ނުވާ ކަމަށް. އެހެންނަމަވެސް ޝާހިލްގެ ބައެއް ރައްޓެހިންނާ ވާހަކަ ދައްކާލުމުން އެބަ ބުނޭ، މި ޝާހިލް އަނެއް ވައިލެންސަށް ހިތްވަރު ދިނުމާ އެކަހަލަ ކަންކަން އެބަ ކޮށްފަ އެބަ ހުއްޓޭ. އެހެން އަންހެނުންނާ އެކީގަވެސް މި އަނިޔާކޮށް އެކަހަލަ ކަންކަން ހިނގާފަ އެބަ ހުރި ކަމަށް. އެއްވެސް ވަރަކަށް ތިބޭފުޅުންނަށް އެކަހަލަ ކަމެއް ރިޕޯޓް ކުރެވިފައިތޯ ޝާހިލް މީހަކަށް އަނިޔާކޮށްގެން ނޫނީ އެކަހަލަ ކަމެއް؟ ކޮބާތޯ ޝާހިލްގެ މި ކުށުގެ ރިކޯޑަކީ؟ އަދި ޝާހިލް ހުރީ މަސްތުގެ ހާލުގަތޯ އެވަގުތުގަ؟ ދެން ޝާހިލް އެއްވެސް ވަރަކަށް ތަހުގީގަށް އެއްބާރުލުން ދޭތޯ، މިހާތަނަށް އައިރު މި ކުށަށް އިއުތިރާފްވެފަވޭތޯ؟ ޝުކުރިއްޔާ. އަޅުން އަނެއް މި ކުރިން ކުރި ސުވާލަށް މި އަޅުމެންނަށް މި ސާހިލްގެ ކުށުގެ ރެކޯޑެއް ނެތް އިނގޭތަ؟ އެއްވެސް ކުށުގެ ރެކޯޑެއް މިހާތަނަކަށް ސާހިލްގެ ނެތް ލިބިފައެއް. ދެން މި އަޅުން އޭރުގަވެސް ފާހަގަކޮށްލީ އަޅުމެންނަށް ރިޕޯޓް ކުރެވިފައެއް ކުރީގަ މިހާތަނަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފައެއް ނެތް ގެވެށި އަނިޔާގެ ނޫނީ މިކަހަލަ އެއްވެސް މައުލޫމާތު. އެހެންނެއް ނޫން، ތަހުގީގަށް އެބަހުރި ބައެއްކަހަލަ މައުލޫމާތުތައް ލިބިފަ، އެކަމަށް އަޅުމެން ވެރިފައިކޮށް އިތުރަށް ސާފުކުރަންޖެހޭ ކަންތައްތަކެއް އެއީ. ބައެއް މި ހަމަނުޖެހުންތަކެއްގެ ނޫނީ މިގޮތަށް ހުރި ވާހަކަތަކަކީ އިތުރަށް އަޅުމެން ބަލަންޖެހޭނެ. ތަހުގީގަށް މައުލޫމާތުތަކެއް އެބަހުރި، ނޫނީ ވާހަކަތަކެއް އެބަހުރި އަޅުމެންނާ ހިސާބަށް އައިސް އިތުރަށް ކޮންފާމް ކުރަންޖެހޭނެ ބައެއް މައުލޫމާތުތައް. މަސްތުގެ ހާލަތުގަ މި ހުރި. ކިޔަތަ؟ ހިނގާ އިތުރަށް މި ތަހުގީގު ކުރިއަށް މިވަގުތުގެ ދެން މި ނީމާ. އަދި އަޅުގަނޑުގެ ސުވާލަކީ ނިމާތޯ، ނީމާތޯ؟ މި މައްސަލައިގަ މި ތުހުމަތު ކުރެވޭ ފަރާތެއް ހައްޔަރުކޮށްފައިވާއިރު، ހަމައެކަނި އޭނާގެ ބައިވެރިވުންތޯ މި މައްސަލާގަ އޮތީ؟ އަދި އިތުރު މި ފަރާތަކަށް ތުހުމަތު ކުރެވޭތޯ؟ ދެން އިއުތިރާފް ވެފަ ވާނަމަ އެކަން ވެސް ހާމަކޮށްދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިވަގުތަށް އަޅުމެން ތުހުމަތު ކުރެވެނީ، ތުހުމަތު ކުރެވޭ ފަރާތެއްގެ ގޮތަށް މިހިރީ ސާހިލް އެކަނި. ނޫން، މިވަގުތާ ހިސާބަށް އިއުތިރާފެއް ނުވޭ. މި ފައުޒާ. އަނެ ސާބިތު ކުރެވޭ ވަރަށް ހެކި ހޯދިއްޖެތޯ އަދި ހެކި ހޯދުމުގަ ޗެއިން އޮފް ކަސްޓަޑީގެ އެއްވެސް މައްސަލައެއް ދިމާ ނުވާނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް އެބައޮތްތޯ؟ ސާބިތު ކުރުމުގެ ބަޔަކީ އަދި މީ ވަރަށް އަވަސް ވަގުތެއް ސާބިތު ކުރުމާ ހިސާބަށް ދާން. މި އެހެންނަމަވެސް އަޅުމެން ހަމަ މި އަޅުން ޔަގީންކަން ދެން ޖިނާއީ އިޖުރާއީ ގޮތުން އަޅުމެން އެ ބަލަން ޖެހޭ ކަންތައްތައް އިރާދަ ކުރެއްވިޔާމު އެންމެ ފުރިހަމަޔަށް ކޮށްގެން އެފަދަ މައްސަލަޔަކާ ހުރެ މައްސަލައިގަ މި ސާބިތުވުމަށް އިތުރަށް ހުރަސްތަކެއް ކުރިމަތި ނުވާނެ ގޮތަށް މައްސަލަ ތަހުގީގު ކުރުމަކީ އެއީ އަޅުމެންގެ އުއްމީދު އިރާދަ ކުރެއްވިޔާމު އެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮވޭ. މަރިޔަމް. މަރިޔަމް އިނގޭތޯ ޗެނަލް 13. އަޅުންގެ ސުވާލަކީ މި މަރޑަ ކޭސް ހިނގާފަވާ އެޕާޓްމަންޓާ މި ދެމީހުންނާ އޮތީ ކޮން ގުޅުމެއްތޯ؟ މި އެޕާޓްމަންޓަކީ މި ދެމީހުން ކުރެ މީހަކަށް ނިސްބަތްވާ ތަނެއްތޯ؟ ނޫނިޔާމު އެހެން ބަޔަކަށް ނިސްބަތްވާ ތަނެއްތޯ؟ އެ ވަރަށް މުއުތަބަރުކޮށް މައުލޫމާތު ލިބިފަ ވަނީ މި އެހެން ބަޔަކު ދިރިއުޅެމުންދާ ތަނެއްކަމަށް. އެހެން ވެގެން އިނގޭތޯ. މި އެ އެޕާޓްމަންޓަކީ ތުހުމަތު ކުރެވޭ ފަރާތުން ކޮންމެސް ވަރަކަށް ދިރިއުޅޭ ނޫނިޔާމު އުޅޭ ތަނެއް. ދެން މި އެހާ ހިސާބަށް އެވަރަށް އަޅުން ހަމަ މައުލޫމާތު ހިއްސާކޮށްލަން ބޭނުން. ދެން ޝިފްޒާން. ޝިފްޒާން، ދިޔަރެސް ނޫހުން. މި ތަހުގީގުގެ އާލީ ސްޓޭޖެސް ވީމަކާ މާ ބޮޑެތި ސުވާލުތަކެއް އަސްލު ކުރެވޭނެ. އެހެންނަމަވެސް، މި މިހާ ގްރޫސަމް މި އެކްޓެއް ހިނގާގެން ދާއިރުގަ ވަރަށް ބައިވަރު ފޮރެންސިކް އެވިޑެންސް ސީން އޮފް ކްރައިމްގަ ހުންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ. އެހެންވެ، މިހާތަނަށް ފުލުހުންނަށް އެއްކުރެވިފަ ވަނީ ކޮން ކަހަލަ މި އެވިޑެންސްއާ ބެހޭ ސުވާލެއް ނޫން. އެ އެވިޑެންސްގެ ނޭޗަ އޮފް އެވިޑެންސާ ގުޅޭ ސުވާލެއް. ކޮން ބާވަތެއްގެ ކޮން ކަހަލަ ހެކިތަކެއް މިހާތަނަށް ޖަމާ ކުރެވިއްޖެތޯ؟ ދެން މި މަސްތުވެފަ ހުރި ވާހަކަ ވިދާޅުވީމަ، މަސްތުވެފަ ހުރީ ކޮން ބާވަތެއްގެ އެއްޗަކުންކަން ތިބޭފުޅުންނަށް ކަށަވަރު ކުރެވޭތޯ؟ މިހެން މި ދެންނެވީ، މި ހާދިސާ ހިނގި ސަރަހައްދުގަ ގިނަ އަދަދަކަށް މިދުވަސްވަރުގަ މި ތަފާތު އެހެން ބާވަތެއްގެ އާއްމުކޮށް އަޅުގަނޑުމެންގެ މަގުމަތީގަ މި ހިނގާ މަސްތުވާތަކެތި ނޫން ބާވަތެއްގެ މަސްތުވާތަކެތި އުޅޭ ކަމުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ލިބިފަ ހުރީމަ، އޭގެ ތެރޭ ކެމިކަލްސްގެ އެކި ބާވަތްތައް ކޮންމެސް ވަރަކަށް އެ ސަރަހައްދުގަ މިދުވަސްކޮޅުގަ ތަންކޮޅެއް ގިނަކޮށް އުޅޭ ކަމުގެ މައުލޫމާތެއް ލިބިފަ އޮތީމަ. ތެންކް ޔޫ. މިވަގުތާ ހިސާބަށް އަޅުމެންނަށް ލިބިފަވަނީ މި މަސްތުވާތަކެއްޗަށް ތުހުމަތުގެ ވަގުތީ ނަތީޖާއެއް އިނގޭތޯ؟ އެއީ މިވަގުތާ ހިސާބަށް. ދެން އަނެއް މި މައްސަލައިގަ އަޅުން ފާހަގަކޮށްލިން މި ވަގުތުގަ ވެސް ސީން ޕްރޮސެސް ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. ދެން އަޅުން ހަމަ އެހެން ވީމަޔާއެކީގަ ފާހަގަކޮށްލީ ތިބޭފުޅުންގެ ވެސް ވަރަށް ބޮޑު ސުވާލަކަށް ވެގެންދާނެ އަޅުމެންނަށް ހަމަލާ ދިނުމުގަ ނޫނީ ހަމަލާގަ ބޭނުންކުރި ހަތިޔާރު ނޫނިޔާމުން އެ ބޭނުންކުރި އާލާތް އަޅުމެންނަށް މި ބެލުމުގެ ދަށަށް ގެނެވިފަ ވޭތޯ. އެހެންވީމަ އަޅުން ހަމަ ސްޕެސިފިކް އޭރުގަވެސް ކޮށްލީ އަޅުމެންނަށް ހަމަލާ ދިނުމުގަ ނޫނީ އެކަމުގަ ބޭނުން ކުރި ކަމަށް ބެލެވޭ ހަތިޔާރުތަކެއް އަޅުމެން ތަހުގީގަށް ހޯދިފަ ވާނެ. ދެން ހުރި އިތުރަށް އަނެއް ހުރި ހެކި ގަރީނާއަކީ މިވަގުތުގަ މިވެނި އެއްޗެއް ނޫނިޔާމު މި ބާވަތުގެ އެއްޗިހިތަކެއް ލިބުނޭ މިވަގުތުގަ އަދި އެންމެ ރަނގަޅެއް ނޫން ކަންނޭނގެ އަދި އެ ތަފްސީލުތަކަށް ދާކަށް. އަޅުގަނޑަށްވެސް މިހެން މިހާރު ދަންނަވާ އިރުގަވެސް އޭގެ މަސައްކަތްތަކެއް ކުރަމުން ދާއިރުގަ މީކީ ނޫން ކަންނޭނގެ އަދި އެ ސުވާލަށް ތަފްސީލުކޮށް އަދި ޖަވާބެއް ދޭންވީ. އެހެންވީމަ މި އެކަން ހަމަ ފާހަގަކޮށްލާފަ ނިންމާލަން. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަން. މި އަޅުން އޭރުގެސް ނަންގަތިން އެ ސުވާލަށް ހުރިހާ ފަރާތަކަށް. އެހެންވީމަ އެހާ ހިސާބުން ނިންމާލަން. އެކަމަކު އަޅުން އަނެއް މި އަނެއް ކަމަކަށް އަޅުން ހަމަ ދަންނަވާލިން މި އާއިލާގެ ވެސް ހުރި މި ރިކުއެސްޓުތަކަކަށް އަޅުމެން އެ ލިބިފަ ހުރި ގެއްލުންތަކާ ނޫނިޔާ ލިބިފަ ހުރި އަނިޔާތަކުގެ ތަފްސީލެއް އަޅުން ދޭކަށް ގަސްތު ނުކުރާ ވާހަކަ މި ވަގުތުގަ. ދެން އެބަ ހުރި އެގޮތް އަޅުމެން އެބަ ބަލާ ކަންތައްތަކެއް އެބަ ހުރި، އެ ވިސްނުމުން ވެސް އެބަ މި އަޅުމެންގެ ވިސްނުން އެބަ ގެންގުޅެން އެ މަސައްކަތަށް. އެކަމަކު ކުރިން މި ބުނި ގޮތަށް މި ވަގުތަކީ ތަންކޮޅެއް އާލީ ސްޓޭޖެއް ކަންނޭނގެ. އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން އަޅުން ހަމަ މިހާ ހިސާބުން ނިންމާލާނަން. ތިބޭފުޅުންގެ ސުވާލެއް އޮތިއްޔާމުން އަޅުން ފަހަރެއްގަ ވަކިން މި ނިންމާލާފަ ޖަވާބެއް ދެވެން އޮތިއްޔާމުން އެ ކޮށްލާނަން. އެހެންވެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.